কিয়া, কি অইয়্যে দে তোঁয়ার? এই সাত সকালে আবার কি অইয়্যে? হনে ঘুম ভাঙিলো? আঁই অ মা। তুঁই তো বড়লোকর ফোয়া, তোঁয়ার কোনো চিন্তা নাই। না, এবারে প্রিপারেশনটা তেমন একটা ভালো না। চিন্তা করতেছি আগামী বছর ভালো করে প্রিপারেশন নিয়ে পরীক্ষা দিই, কি বলো? বাদশা শাহজাহান যদি মমতাজর লাই তাজমহল তৈরি গরিত ফারে, আর আঁরার মিজান ভাই ম্যাডামর লাই ফরিক্ষা কা দিত ন ফাইত্তো? এরে বৃষ্টি, তুই কিন্তু কাজটা ভালো করলি না রে বোন। ভাবিলাম ঘুমাইবার আগে তুঁই কি হইতে লাইগ্যো, কেন? রূপকথার ডানা ছড়িয়ে তুই থাক দূরে। সেই হতা আছে আঁর মনে। বাঁশিরে ছাড়ি যাইয়ুম তো আঁরা, তুঁই তো আর যাইতা ন। ও আচ্ছা, হন ভালা যান, বুইজ্জো? তুই তো আঁর বন্ধু হাসান জাহাঙ্গীররে চিনস। স্কুল, স্কুলত। ঠিক আছে। আঁই কি কিছু না গরি হাত গুডে কি বই রইছি নি, হ্যাঁ? কি করতেছো শুনি? প্রেম করতেছি। বিয়া গইত্তাম ন। আর আঁর ভালোবাসা রক্ষা গরিবার লাই তোর ফছন্দ গরা ফোয়া ইবারেও আঁই বিয়া গরিত ফাইত্তাম ন। গরি ফেল। চাচা। হ্যাঁ বাজি। বাইরেও দিলাম মানুষ, ভিতরেও মানুষ। আঁর আম্মা হডে চাচা? বিয়াক আছে, বিয়াক আছে, আছে। না, আমার অফিসে অনেক কাজ আছে। বিয়ার ফর তুঁই এক্কেবারে ফাল্টাই গেইয়্যো। আগের মতো আঁরে ভালা ন বাসো। তোঁয়ারে 10 বছর ভালোবাসিবার ফর গোপনে বিয়া গরি হাপ্তায় হানিমুনত গেলাম। আঁই সেই ইমন মাহমুদ, যে তোঁয়ার লাই পেস্ট আইনতো যাইয়েনে তোঁয়ার বাবার পোষা কুত্তা অক্কল আঁরে ধরি লই গেল গই দে মারি ফেলিবার লাই। তোঁয়ারে ভালোবাসার অপরাধে আঁর নির্দোষ পিতারে মিথ্যা কেসে ফাঁসাই জেলত ফাডাইয়্যে। এই ধরনের মানুষ বাঁচি তাইলে ফুরো জাতিরে উই ফোকার মতো হাডি শেষ গরি ফেলাইবো। চলো ইমন, চলো, আঁরা আইনের সাহায্য লইয়ুম। চলো।